इसका शीर्षक है पोखिला बाइडोर बिनोनीटू। जो इसका मीनिंग है, अर्थ है पोखिला। पोखिला एक फोक आर्टिस्ट है, सिंगर है। असम से वो कार्बी ट्राइब्स को बिलोंग करता है, तो उसका नाम है पोखिला लेखथेपी। उसके साथ जुबिन ने भी गाना गाए हैं। तो इधर कुछ ऐसे ट्राइबल ऐसे लेडी है, सिंगर है, फीमेल सिंगर, जिसके साथ मतलब जुबिन ने गाना गाए थे अपने लैंग्वेज में, मतलब कार्बी, बोरो, राभा। तो जब जुबिन का वो गुजर गए ना, उनके घर पोखिला बाइडो आई थी। तो उस समय वो रो रही थी। मतलब ऐसे भी पोखिला बाइडो का जो गाना है वो कार्बी फोक का, वो मतलब इतने मतलब आपको एक रुलाई जैसे मतलब वो देते हैं, मतलब ठीक है। तो पोखिला बाइडोर बिनोनीटू मीन्स पोखिला बाइडो की रुलाई। पोखিলা বাইদেউৰ বিননিটো চেৰজাৰ ধনুখনৰ দৰে বেকা হৈ ঠক ঠককৈ কঁপি আছে। তৰুলতাৰ কাবানে ৰাতি খিটমিটীয়া এন্ধাৰৰ মাজত কাঠ হোৱা নৈখনক তাইৰ তেজৰ ৰংটো উভতাই দিবলৈ কুটুৰি আছে। সুলেখাৰ চোতালৰ উধান তিনিটাৰ ভোট চাই দুপৰীয়াৰ এজনী বগলী জুপুকা মাৰি বহি আছে। এবাৰ পলাশৰ ডালত, এবাৰ মদাৰৰ ডালত মাছৰোকা এটা জঁপিয়াই ফুৰিছে। ফাৰকান্তিৰ গীত গাই গাই পাণচোনাৰ উখহা চকুহাল জামৰি গৈছে। আকাশ আৰু সমুদ্ৰক বিচ্ছিন্ন কৰিছিল কোনে মাটিৰ পৰা? মানুহক বিচ্ছিন্ন কৰে কোনে মানুহৰ পৰা? শব্দৰ এখন খোলা তৰোৱালে নিনাদি কাটি যায় অসুৰৰ নাক কাণ চুলি। পুতি থোৱা ৰূপৰ তৰোৱালে পৰ দিয়ে পাৰাহেন কালক। ধাৰত যাৰ ধৰা দিয়ে তৃতীয় চকু, অমাতৰ মাত, মৌ মমতাৰ শিয়নিবোৰ, বেলিঘড়ী হৈ জিৰাই নাহৰ পাতত অহোৰাত্ৰ এটা ছায়া। কুৰুৱা ফালি উৰি অহা এটা পশ্চিমৰ চৰাই নোহোৱা হয়। টানি থকা চকুৰ দুখনি চিলাৰ ভাজত ৰৈ ৰৈ সেই বিননি, মতা কুকুৰাৰ ডাক, নিথৰ ৰাতি নীলাচলত। Thank you. থেংক ইউ। मेरे को दे